찾았습니다. 차단기 전체 다 내렸는데도 에어컨이 안 꺼져가지고 못 찾았는데 바깥에 있었네요. 이쪽을 봤는데 얘는 같이 맞으라고요. 한번 보여줄까? 보시겠어요? 네. 불이 올라가만 들어가지고. 아, 그렇구나. 안에는요? 이쪽으로 보시면은. 아, 귀? 아니, 여기. 뒷면. 이선씨. 무서워. 아니, 그죠? 진짜 더럽다. 얘랑 틀리죠? 네.
네. 왜 잠깐만요. 이게 청소가 안 됐다는 거예요, 김이. 무서워. 핸드폰 불빛으로 이렇게 찍으면 더 잘 나와요.